มือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และก็ถ้าวันปุธเฮาปบปะกั๋นตางคลื่นวิทยุสีขาวเปื้อจาวประชา ซึ่งได้ลิงก์สัญญาณตั้งแต่จังหวัดเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา พร้อมกั๋นนั้นก็ขอยกมือ 10 นิ้ว กราบถวายความเคารพ ต้อนรับ แล้วก็เจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร สาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอของเอฟซีแฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วก็ได้กดแชร์ หรือว่ากดสัญญาณเสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ หน้าจอเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป แต่ว่าเนาะ ฟ้าฝนทะทังตกลงมา สร้างความชุ่มฉ่ำจุ่มเย็น หลายพื้นตี้ หลายตี้ หลายตาง ก็คลายฮ้อนกั๋นไป วันนี้ก็อากาศสดชื่นแจ่มใสดีอยู่ เห็ดถอบถ้าจะออกอาละวาดแล้วเนาะ ถ้าฝนตกนักๆ อี้นะ เปิ้นบอกว่าความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข หลวงป้อพุทธพจนวราภรณ์ได้กล่าวไว้ เป๋นคติเตื๋อนใจ๋เฮาต้านตังหลาย ก่อนตี้ฝนจะตกนะมันจะฮ้อน พอสักบึดสักเมื่อ หรือบางเตื้อก็มันฮ้อน บ่ตกสักกำ วันสองวันมันก็ซัดแฮ่ลงมาเนี่ย อย่างตะวานี่ เพราะว่ามันฮ้อนมาหลายวัน เปรียบข้อคิดกับธรรมะอย่างตี้ได้บอกไป ความฮ้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข คนเฮาก่อนเมื่อจะสุขแล้วก็ต้องตุ๊กข์มาก่อน บ่มีใผตี้จะสุขมา ยกเว้น เกิดมาบนก๋องเงินก๋องทอง ก็มีเป๋นส่วนน้อยเนาะ นั้นก็ฝากไว้กับทุกท่านตวย โอ้ เจ๊าวันนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็เข้ามากั๋นหลวงหลาย สัญญาณอาจจะมีเสียงแผบๆ แผบๆ เดี๋ยวก็ขอสูมาเนาะ ฮู้สึกว่าไมค์จะเริ่มมีปัญหา ใจ๊ก๋านใจ๊งานมันนักละ ก็ต๋อนนี้ปี้อ้ายยุทธนา มหาเศรษฐีหางดง กราบไหว้สาครับ สาธุเนาะ เจริญปอนโยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา เจริญปอน โยมอะหยัง มาลี เจริญพรโยมมาลี เจริญปอนโยมปี้นันล่า ปี้นันจรัญ ปิยะจันทร์ เจริญปอนโยมจรินทิพย์ บุญเลิศ เจริญปอนคุณโยมอัญชลี คำกิติเนาะ แล้วก็กราบไหว้สาบารมีต้านเจ้าเนาะ ตุ๊ปี้จ๋ำจื้อเปิ้นบ่ได้ แต่นามเรียกขานหน้าเฟซเปิ้น เสน่ห์กาหลง ไหว้สาเหมือนเดียวกั๋นเนาะ แล้วก็วันนี้ได้ขออนุญาตต้านเจ้า เปิ้นได้แต่งธรรมเรื่องอะหยัง พรหมสะอื้น อีกอะ พอดีไปเปิดปะ ก็เลยขออนุญาตเนาะ อนุญาตบ่อนุญาตก็บ่ฮู้เนาะ จะได้เอาพระธรรมเตสนาของต้านเจ้า เปิ้นได้แต่งแต้ม โอ้ ต้านเจ้าเป๋นปราชญ์แหมต้านนึ่ง ในด้านก๋านลิขิตแต่งแต้มโวหารต่างๆ บ่ว่าจะเป๋นโคลง บ่ว่าจะเป๋นกาพย์ เป๋นกลอน แล้วก็บทซอ บทจ๊อยนี่ หันต้านเจ้าเอาน้องขนุนมาฝึก น้องขนุนตี้ใผติดต๋ามตี้แขนเปิ้นบ่มีนั่นน่ะ ซอ ต๋อนนี้ก็ได้รับเมตต๋าอย่างสูงยิ่ง เอาบทซอนี่ไปซอตี้ไหน โป๊ดโธ่ ใบซาว ใบร้อย ใบปัน ไหลเข้าย่ามโละโละนะ ก็โดยเมตต๋าธรรมของต้านเจ้าเสน่ห์กาหลง ก็เดี๋ยวก็ติดต๋ามจื้อเสียงเรียงนามของต้านอาจ๋ารย์เปิ้นแต๊ๆ กำต้องขอประทานอภัยกับต้านเจ้าตวยเนาะ แต่ติดต๋ามตางเฟซอยู่ เรื่องโดยเฉพาะอย่างเตสน์มหาชาตินี่ โอ้ ของเปิ้นเป๋นมหาชาติทรงเครื่อง มีก๋านแสดงพร้อม เดี๋ยวสักวัน บ่ใจ้สักวัน สักครั้งเนาะ ก็คงจะได้เมตต๋าโปรดตังในวังไปพ่องเนาะ เอาละเนาะ ก็เดี๋ยวก้อยอู้ก้อยจ๋ากั๋นต่อ เวลาก็ ปี้อ้ายวีรยุทธ วีรวุฒิ วีรยุทธ อันนี้ก็เสน่ห์ปายจวัก จากพะเยา เข้ามาติดต๋ามฮับชมวันนี้ตวย ก็ขอบพระคุณตวยเนาะ มาฟังพระธรรมเตสนา น้องเจ้าขุนหลวง ขุนหลวง บ่ใจ้หลวงบาลังกะเนาะ ปี้ชิดชบา มาฟังพระธรรมเตสนากั๋นก่อนเนาะ เวลาไปโวยละ ก็เดี๋ยวต๊ายรายก๋านก็มาตั๊กมาตวายกั๋นต่อ ก็อย่างตี้ได้ขออนุญาตต้านเจ้าเนาะ เสน่ห์กาหลง จากนครลำปางก่ะ ลำปาง ลำปางก็ว่าเจียงฮาย ก็ต้องขอสูมาเนี่ย บ่ได้ติดต๋ามผ่อก็อันสาระของเปิ้น บ่ได้เจาะข้อ บ่ได้ไป บ่ได้ผ่อข้อมูลเปิ้น แต่ถ้าจะได้ผิดพลาดจะใดก็ขอประทานอภัยต้านเจ้าตวยเนาะ นะ เปิ้นยังบ่ได้เตสน์ แต่ก็เฮา ถ้าจะเอาของเปิ้นมาเตสน์ก่อน มาจิมน้ำหัวก่อน ก็เป๋นก๋านเผยแผ่ร่วมกั๋นเนาะ จ๋ารย์พระครู จ๋ารย์ตุ๊ปี้เนาะ ธรรมเตสนาตี้ต้านเจ้า ได้ลิขิตแต่งต๋าม แต่งแต้มไว้ เปิ้นบอกว่า พระธรรมเตสนามีจื้อว่าเรื่องพรหมสะอื้น พรหมในตี้นี้บ่ใจ้หมายเถิงพระพรหมตังอื่นตังบนฟ้าเนาะ หมายเถิงป้อเถิงแม่เนี่ย ป้อแม่สะอื้นจะใด ตุ๊กอกตุ๊กใจ๋จะใด บ่ว่าจะเป๋นกับลูกกับเต้า กับก๋านเป๋นอยู่จะใด ก๋านดูแลพระพรหม ดูแลป้อแม่เป๋นจะใด ก็นิมนต์ แล้วก็เจิญทุกท่านติดต๋ามฟัง เพราะว่าวันนี้ต้องขอสุมาเนื่องบ่ได้ก๋ำกัมภีร์ มันยังอยู่ในโทรศัพท์อยู่ ก็จะว่าไปต๋ามนั้นเนาะ บ่ได้เรียบ บ่ได้เอามาเรียบนะ ก็คืออู้ง่ายๆ บ่ได้ท่องนัก บ่ได้ดูละเอียด ก็จะว่าไปต๋ามตี้ต้านเจ้าเปิ้นได้ลิขิตแต่งแต้ม ตี้เปิ้นได้เขียนไว้ ฟังแล้วก็เก็บแกะกรไก เอาสาระธรรมน้อมนำไปพินิจพิจารณาเน่อ กราบขอบพระคุณในเมตต๋าต้านเจ้าเสน่ห์กาหลงแหมครั้งนึ่งเน่อครับเน่อ ขอเมตต๋าอนุญาตได้นำพระธรรมเตสนาเรื่องนี้เผยแผ่เตสน์เตสนาหื้อญาติโยมเปิ้นได้ฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุพพาจาริญาติ วุจจะเร ปุพพาจาริญาติ วุจจะเร วุจจะเรติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจาย ป้อแม่ได้มาแผ่กุศล ลุกจากเฮือนต๋นต่างห้อง นั่งเยาะเซาะ นั่งเซาะซ้องตั้งใจ๋ฟังธรรมไขกำเตสน์ เข้าเถิงเหตุเถิงผล แล้วสอนต๋นเฮาได้เก็บเมียดไว้ หยิบเอากำโบราณเก๊าขยาย ว่าดำน้ำหื้อหันทราย ยามเมื่อนอนหงายหื้อหันฟ้า ก็เปรียบว่าคนเฮา ต้องเข้าเถิงแก่นสารก๋านทำงานกู้อย่าง สิ่งต่างๆ นานา ต้องศึกษาจ๋นแน่ เฮียนฮู้แต๊เข้าใจ๋ เถิงเป้าหมายดั่งอันจื้อว่าทำสิ่งนั้น บ่เสียเวลานั้นจา โสตุจะนาเลย มูลศรัทธาเหย พร้อมพร่ำมาพร้อมพร่ำ เฮาได้ตั้งเก๊าห้ำบาลี ขีปบทมีว่าไว้ จักก้อนไก้ขยาย ดั่งประจักษ์บรรยายไปนา จื้อว่าพรหมสะอื่น แต่งนำคืนหื้อถูกผู้เป๋นลูกเป๋นหลาน พร้อมวงวานป้อแม่เฒ่าหม่อนแก่ฟังไป แนวสมัยมีพ่อง เอาเก่าจ้องสูนกั๋น ผสมประสานหื้อทั่ว บ่ใจ้ว่ามั่วบรรยายแลนา อันว่าคนเฮาเกิดมาในโลกลา นับมีโจคเป๋นคน กำสากลเรียกมนุษย์ บริสุทธิ์ประเสริฐ มีผู้หื้อกำเนิดสายใย บ่ใจ้เหมือนงัวควาย บ่ใจ้เหมือนงัวควายดินปั้น หื้อถากั๋นแกะสลัก มีพร้อมพักป้อแม่ มีเฒ่าแก่ตายาย มีสายใยป้าปู่ เรียกว่าเผ่าผู้วงศา เป๋นกั๋นนาหมู่ญาติ บ่ตัดขาดเสียกั๋น เป๋นเหล่าปันสืบก่อแรก เมื่อแม่ป้อมัดผูกแล้ว เกิดเป๋นลูกแก้วจุมเฮา เฮ้อ นึกเล่ายามไว้ ใผคนใดคือผู้สร้าง จะยกมาอ้างปันฟัง ปิตากุณัง มารดากุณัง เฝ้าระวังใจ๋ใส่ เมื่อวิญญาณเฮาไต่ลงมา สู่ขม่อมปิตาต๋นป้อ 7 วันก่อเกิดก๋าย ปฏิสนธิในต๊องแม่ เริ่มก่อแผ่เกาะกุม 7 กำปีจุม ถูกส่วนครบกระบวนขันธ์ธาตุ แม่เจ้าก็ต้องปาดกายา แม่เจ้ามาต้องปาดก๋ายา เป๋นเมาหัวคนใส่ ฮู้ว่าได้มีขาน นับเวียกก๋านเหนื่อยหน่าย เอาใจ๋ใส่วางป๋ง แม่ประสงค์หื้อเกิด แม่ประสงค์หื้อเกิด กั๋วผะเลิดระวังภัย ตกเต้าหงายอุบัติเหตุ เฝ้าสังเกตสังกา กิ๋นข้าวป๋าก็ห่วงหอย กั๋วจับใส่ลูกน้อยไปใน เผ็ดเก็มไปลำบาก ยามนอนยินยากเหลือใจ๋ บ่ได้นอนหงายนอนคว่ำ เพราะลูกอยู่ฮ่วมเตียมต๋น เดินเตียวโหนอึดอาด ต้องใหญ่อาด ต้องใหญ่อาดฟาดปุ่มใส ปุ่มใสบ่สายใจ๋ บ่ละห่างห่วงกู้อย่างเมียมา ป้อสายใจ๋บ่ละห่างห่วงกู้อย่างเมียมาน ไปเวียกไปก๋านกึ๊ดฮอด กั๋วเมียเจ็บต้องคลอด บ่มีใผเซาะหาเงินไถ่ใบบาท ลดขนาดเวียกก๋าน อดขนาดเวียกก๋าน สมัยนี้มหาศาลใจ๊จ่าย ฝากต้องไว้โฮงพยาบาล ก้าโหลดน้ำมันสัปปะจิปะทะเหลือใจ๋ ออกบ้านง่ายปิ๊กค่ำ ก๋านก็ละก๋านก็ซ้ำบ่ล่วงลาย ต้องอิดก๋าย ตึงป้อและแม่ลำบากแต๊หนอคืนวัน ก๋ำหนดก๋าน วันคลอดเจ็บต้องฮอดมาเถิง แม่นี้ตึงตุ๊กข์ยากไห้ออกปากเล่ร่น ป้อสับสนปั่นวาง เมียก็ครางออกปาก ผัวน้ำต๋าไหลพรากห่วงหา หมอก็มาทำคลอด ลมปิ๊ดจะขอด แม่บ่แฮง หมอจัดแจ๋งจักผ่า เจ็บเจ๊นกว่าแม่เหย กั๋นว่าเลยจุดนี้มา ยามตี้เลี้ยงดูเฝ้าอุ้มจูลำบาก แม่อุปถากดูแล ลูกอุเวร้องไห้ แม่จ๋ำเป๋นได้หกหา นอนหลับต๋าบ่อิ่ม ลูกนิ่มพิมพ์ก็แควนไป ลูกไห้วายวะวาด แม่ลูกพลาดตน แม่ก็ลูกพลาดตันตี แล้วก็มาแยงตี้สอง ตี้สองกั๋วมดแมงย่องขบนาย ลูกเยี่ยวใหญ่เหี่ยหาด แม่ก็ขวาดจัดเจ็ด แม่ก็ขวาดเจ็ดแป๋ง เปลี่ยนผ้าแผงผ้าอ้อม ปันอ้อมล้อมเหมือนดวง แม่ห่วงสุดดวงต๋า ยามนาดินมา ยามตื่นมาป้อนข้าว เอาเจ้านอนในอู่ จักยุกยู้อืออือจา จากก๋านมาเถิงเติง เวลาอาบน้ำป้อนข้าว ซ้ำแถมคราสามเวลาแลงเจ๊า ปากก็อู้เป่าม่ำม่ำเป๋ ม่ำเมินเจ้นล้ำเลี้ยงดู แม่ก้อยอุ้มจูบ่ละ ป้อก็เยียะตางก๋าน ได้เงินปันบาทร้อย หอมเตื้อน้อยบ่ปอ เลี้ยงลูกน้อกว่าจะใหญ่ ขี้เยี่ยวใส่ถาโถม แม่ก็งมล้างส้วย ความจะโอยบ่มี จับบางตี๋นั่งกิ๋นข้าว ตั๋วลูกเต้าขี้ถ่าย แม่บ่หน่ายเจ็มจมจาง ใคร่หัวตังสองเฒ่า ปั้นกำข้าว ลูกละลางสอนเจ้า ย่างตังไข่สอนอู้ได้เป๋นกำ หมดเงินคำบ่น้อย ผ่อเฝ้าผ่อกอยจ๋นใหญ่ มายุคใหม่เดี๋ยวนี้ อย่างตี้เฮาฮู้หัน หาเงินกั๋นสะบั้น มีลูกนั้นยิ่งตุ๊กข์จ๋น มอกสองคน อิดเหลือต๋าก๋านศึกษา กั๋นบ่ส่งเงินหมดลงกระเป๋า ลูกก็เมาเฮียนต่อ ตุ๊กข์ป้อแม่ป้อเหลือหลาย จับบางรายขายฝากส่วนนา หากเกยทำ เอามัดจ๋ำจอง เอามัดจ๋ำจองบ้านธนาคารกิ๋นดอก หาตุ๊กซอกตุ๊กปาย กระวนกระวายห่วงลูก กู้แปงถูกต้องเอา ป้อแม่เฮาต่อสู้ เปื้อลูกอยู่สบาย หื้อหลับต๋าใน ลองกึ๊ดผ่อ กำว่าแม่ป้อนี้แลนา ป้อแม่เปิ้นเลี้ยงเฮามา เฮาควรได้เลี้ยงตอบ ต๋ามข้อสอบนักธรรมเปิ้นกล่าวว่า สุขามัตตยตาโลเก สุขามัตตยตาโลเก ว่าบ่ควรเตรีดม้างต่อผู้สร้างเฮามา ต้านคือเตวาของลูก สิ่งตี้ถูกคือลูกกตัญญู บ่ควรละผู้หื้อกำเนิด บางคนประเสริฐเหลือหลาย บ่ละดายละตอด ฮักตลอดเลี้ยงดู ก้อยอุ้มจูบ่ละอุตสาหะ อดต่อผู้เป๋นป้อแม่ต๋น บางครั้งต้านสับสนแก่เฒ่า อู้ลืมเล่าลูกก็มาโขดงอน ถามอู้วอนจ่มด่า หูต๋าพร่าพรังมัว เบิดก็มาใคร่หัว เบิดก็มาร้องไห้ สติได้ลืมลง โอไอ คงเยี่ยวถ่าย เฮาบ่ควรหน่ายบิดหน้าหนี ควรกึ๊ดผ่อหื้อดี กึ๊ดผ่อ เพราะว่าแม่ป้อหมดแฮง บ่แข็งแรงเหมือนเมื่อหนุ่ม เปิ้นหอบตุ้มเฮามาวันเวลา ก็มาปอดผ่าน ต้องผ่อต้านอดเอา บางคนใจ๋เบา จ่มเดือดใจ๋สมเสียดมองขี มาเอกด่าตี๋ป้อแม่ ป่อยไข้แจ้ลงนอน ต้านถามสอนกิ๋นข้าว เอาของเก่าของเหลือ สามคาบเจือซ้ำเก่า คนเฒ่าเล่าบ่ด่าบ่ใค่เลิน ลูกมาเป๋นฟืน เป๋นไฟฟืนด่าหย่อ เอกด่าป้อแม่ตั๋ว ว่าก๋านท่วมหัวท่วมเกล้า มอกกิ๋นข้าว มอกกิ๋นข้าว เหมือนจะต๋ายหื้อลูกนาย กึ๊ดผ่อยามน้อยป้อได้ ยามน้อยป้อได้ป๋า แม่เอามาป้อนปาก ลูกบ่อยากบ่กิ๋น คายลงดินเป๋นปัน แม่รีบกั๋นตันใจ๋ เอาไข่ไปใส่หม้อมาป้อนต่อหื้อตู๋ เอาจิ๊นหมูปิ้งเสียบ ลูกเหมือนเปรียบแก้วใจ๋ เซาะหื้อเจ้าได้กิ๋นอิ่มมืออ่อนนิ่ม กิ๋นอิ่มมืออ่อนนิ่ม เจ็ดปาดตกเรี่ยราดแม่เก็บเอา กิ๋นตวยเห่าเป่าสุย จ๋นลูกตุ้ยมีก๋ำลัง ลูกถามหยัง แม่ก็ตอบ ถามหลายรอบหลายตี๋ ป้อบ่มีจังก้าย แม่บ่หน่ายรำคาญ ใจ๋เจยบานจื้นสู่ สอนลูกอู้เป๋นกำ ตกว่ายามป้อแม่เฒ่าซ้ำแก่โรยรา ต้านถามจ๋าอู้กล่าว ลูกบ่เอาใจ๋ตวย ด่าวายโวยตัดขาด ว่าจังจาดคนแก่ ถามซวกแสนักหลาย เตียวหนีหายนอกบ้าน คนเฒ่าต้านก็เสียใจ๋ น้ำต๋าไหลหลั่งย้อยหลั่ง มันตึงตังความหมาย จับบางรายลูกชั่ว กิ๋นสุมมั่วเหล้ายา ตี๋ป้อแม่มารดา ป้อแม่บ่กึ๊ดแก่กำเวร ข่าวลงประเด็นหันบ่ขาด สื่อประกาศรายวัน ลูกดุดันสัวกล้า ตบตี๋ฆ่าผู้มีคุณ กำทารุณนักโสด แสนเศร้าโศกเหลือแฮง ถามฟันแต่งเข็นฆ่า เลือดอาบหน้าย้อยไหล สองตี๋นนายเจ้าลูก ป้อพันผูกจูบหอม แม่ถนอมเกยอุ้ม สองมือตุ้มหอบเป่า ลูกกับเอาตี๋ต่อย ยังบ่ก้อยกึ๊ดหา ต้านเกิดมาเลี้ยงใหญ่ ผลสุดท้ายตอบแตน เอามือแขนตุ๊บต่อย ตี๋นน้อยๆ เกยเตียว เอกด่าเกี่ยวเตะถีบ ทำร้ายบีบเขตาย มีนักหลายต๋ามข่าวหันแล้ว เฮาก็มาเศร้าใจ๋ ขอเต๊อะนายเต๊อะลูก ป้อแม่ปลูกสอนฟัง อย่าจริงจังคนเฒ่า ป้อแม่นั้นเล่าคือพระพรหม ควรประนมมือ ควรประนมมือกราบ อย่าสร้างบาปมหันต์ ห้ามสวรรค์จั๊นฟ้า ได้จื้อว่าลูกทรพี สิ่งใดดีจ้วยสร้างต๋าม ทำอังกตัญญู ก้อยอุ้มจูป้อแม่ ถามต้านแก่ ยามต้านแก่ชรา ใก้หลับต๋าสุดซ้อย อย่ามาแต่งถ้อยอาลัย เอามือผายเจ็ดคราบน้ำต๋าอาบอาลัย เมื่อต้านไปจากโลกมาเศร้าโศกกองหา เพราะเวลามันสั้นจะอยู่มันเมินยาม ฟังเอาธรรมจี้บอก กึ๊ดเข้าออกหื้อดี ทุกนาทีมีก้า ป้อแม่ข้าคือพรหม อเนกบรมเลิศลา ก่อนต้านความนาจากไป หื้อลูกสายใจ๋ หมั่นกตัญญูตาตอบเน่อเจ้า ฟังธรรมเตสนานี้เล่า หื้อนะหมู่เจ้านำไปกึ๊ดพิจารณา หื้อหมั่นกตัญญูกตเวทิตา ตอบแตนคุณปิตามารดา บุญนำปาหื้อได้อยู่ดีมีสุข ตี้ข้าเตี้ยงเต้า เหมือนกั๋นตึงหนุ่มเฒ่าเน่อนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนาเรื่องพรหมสะอื้น ก็บังคมสมเร็จเสด็จ วันนี้ก็เอาธรรมก้อมดังตี้ได้กล่าวไปแต่ต้นเนาะ เมตตาต้านเจ้าเสน่ห์กาหลง ได้ลิขิตแต่งแต้ม และก็ได้ขออนุญาตต้านเจ้านำมาเตสน์เตสนา ก็ต้านเจ้าเปิ้นก็ยังอุตสาหะแต่งแต้มก๋านจะเรียบเรียงพระธรรมเตสนาเนี่ย หรือบทจ๊อยบทซอ กาพย์โคลงฉันท์ต่างๆ เนาะ มันบ่ใจ้ง่ายๆ นะ อันนี้อาศัยก็เตสน์มาเป๋น เปิ้นฮ้องหยัง เปิ้นฮ้องหยังก็ดาวค้างฟ้ามาพ่อง ก็เตสน์ไป ต้านเจ้าก็แต่งไป ก็ถือว่าสุดยอด ใจ๋ความของธรรมเตสนากัณฑ์นี้ ก็เกี่ยวกับเรื่องของป้อแม่ผู้เป๋นพรหม เป๋นพระพรหมของลูก เป๋นครูคนแรกของลูก นี่อย่างพรหมต้องสะอื้น อย่างตี้จื้อตี้ต้านเจ้าเปิ้นได้แต่งจื้อธรรมนะ ก็เพราะต้านตังหลายในยุคสมัยปัจจุบัน ยุคแห่งโลกมีความเจริญ เจริญในตี้นี้ก็คือเจริญในด้านวัตถุ เจริญในด้านวัตถุ ถนนหนตาง หรือสิ่งอำนวยความสะดวกนี่ มันสะดวกสบาย บ่ใจ้เหมือนเมื่อก่อน เมื่อก่อนในตี้นี้ก็บ่ใจ้ว่าเฒ่าดึกดำบรรพ์นะ ย้อนหลังไปเมื่อ 40-50 ปี๋ ใผตี้อายุ 50 ขึ้นนี่จะฮู้ ก๋านสื่อสารก็บ่เจริญ ก๋านคมนาคมก็บ่เจริญ ถนนหนตางก็บ่ใจ้เหมือนจานี้ วัตถุไม่เจริญ แต่จิตใจ๋สูงส่ง จิตใจ๋เจริญ หมู่เฮาต้านตังหลาย อี่ป้ออี่แม่ญาติธรรม เอฟซี ส่วนมากก็จะพวก 40-50 ขึ้นละ ส่วนตังลุ่มก็จะมีน้อยอยู่ เกยผ่านกั๋นมาหมดแล้วเนาะ ป้อแม่กว่าจะเลี้ยงลัดกะก่อนก็บ่ใจ้ว่าจะมีคนสองคนนะ ลูก ป้อแม่หรือว่าเปิ้นฮ้องหยังก็ ครอบครัวนึ่ง อย่างน้อยก็สี่คน ห้าคน อย่างของตุ๊ลุงนี่ สี่ห้าก่อนกะ โยมแม่ ปี้ต๋าโยมแม่บอกว่ามีห้าปี้น้อง หลุดมือไปเหียคน ก็เหลือสี่ เปิ้นก็เลี้ยงนะ จ๋นใหญ่หน้ากาบานกั๋นมาหมด ฝึกหื้อเซาะว่าหากิ๋นกั๋นไป ถ้าเป๋นนกนี่ก็คือใหญ่แล้วก็ฝึกสอนหื้อบิน กิ๋นข้าวหม่ำ ก้วยหม่ำ บ่ใจ้มีไอ้เคเอฟซี บ่ใจ้มีผ้าอ้อมผ้าหยังเหมือนบ่าเดี่ยวเนาะ เมื่อก่อน สุมาเต๊อะ จะเกินกำเปิ้นมีแม่กับแม่มาน ต๋ามบ้านใก้ เปิ้นก็จะเอาผ้าถุง หรือซิ่นนี่ มาตัดเป๋นชิ้น ตัดเป๋นบ่าง แป๋งผ้าอ้อม เอาไปมอบ แป้งก็มี แป้งเด็กแคร์ คือนี่ยังบ่ค่อยมีเต๊อะ ขมิ้นน่ะก็ตาน่ะ มุ้งหมอน หมอนข้าง หมอนหยังบ่มี อู่ก็สอนเอา หรือสานเอา กำมานก็ยืม เนี่ย แป๋งบ่ตันก็ยืมของเปิ้น เปิ้นบ่ใจ้เอาขว้างหรอก ลูกเกิดมาเสียถ้าใจ๊แล้ว ลูกออกเดือนออกหยังเสียบ่นอนก็เปิ้นก็ไว้อยู่ ยืมกั๋นได้ แต่จิตใจ๋ช่วงนั้นสูงส่ง ดูแลป้อแม่เอาใจ๋ใส่ อย่างอันนี้เล่าวิถีจีวิตตั๋วเก่าจ๋ำได้ตั้งแต่เป๋นละอ่อน แม่อุ๊ยหม่อนบ่สบาย ลูกของแม่อุ๊ยหม่อนเปิ้นก็มีอยู่เจ็ดแปดคนน่ะ เปิ้นก็จะผลัดเวรเปลี่ยนกั๋นไปดูไปแลไปเฝ้าลอ ปกลุกปกนั่ง สูมาเต๊อะซักผ้าขี้บีผ้าเยี่ยว ก่อนจะมีแพมเพิร์สแพมแพดอย่างบ่าเดี่ยว ก็เอาลูกเอาหลานไปตวย ตุ๊ลุงก็ได้ไปอุปัฏฐาก ก็จ๋ำตะบ่าเดี่ยว แต่ปัจจุบันนี้ป้อออกแม่ออก อี่ป้ออี่แม่เฮาตึงได้ฮู้ได้หันเนาะ โลกเจริญ อะหยังก็เจริญ ไปไหนก็สะดวกสบาย จะกิ๋นเวลาใด จะเยียะหยัง ต๋าติ๊บหูติ๊บ อู้จ๋ากั๋นอยู่ต่างประเทศก็อู้กั๋นได้ แต่จิตใจ๋ จิตใจ๋บ่ได้สูงไปตวยเฮ้ย บ่ได้ว่าใผเน่อ อันนี้นะ เปรียบเทียบหื้อหันว่ามันเป๋นเช่นนั้นก่อ ป้อแม่สองคน ลูกเป๋นข้าราชก๋าน ทำก๋านทำงานใหญ่โต มีเงินดงเงินเดือนกิ๋นบ่โต้ แต่บ่มีเวลาได้ดูได้แล เพราะอะหยัง งาน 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 เงิน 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 หวังจะได้ไต่เต้าขึ้นเป๋นนั่นเป๋นนี่ เลยละทิ้งป้อแม่ไป แม้กระทั่งวันสำคัญสำคัญของตั๋วเก่านี่นะ จะฉลองได้เลื่อนขั้น จะทำบุญ จะเลี้ยงสังสรรค์วันเกิดอี้นะ มีสัก 5% ได้ก่ะฮะ จะเอาป้อแม่ไปตวย นอกนั้นก็เป๋นผู้ล้างถ้วย เจิญกั๋นมากิ๋นสวนเสเฮฮา บ่ได้ดูแลป้อ บ่ได้ดูแลแม่เต๋มตี้ อันนี้ฝากหื้อเป๋นข้อคิดนะ ในธรรมตี้ต้านเจ้าเปิ้นเขียนเนี่ย ตี้เปิ้นแต่งมาเนี่ย ฟังมันเป๋นข่าวเป๋นคราวตี้เฮาหันเนี่ย พอวันต๋ายปุ๊บ ไห้หอนวอนตุ๊กกั๋นจะได้บ่เตื้อ อันนี้อู้ตี้เล่นตี้จริง เฮาอาจจะเกยได้ยินอี่ป้ออี่แม่บางคนว่านะ โอ้ ยามเป๋นคน ใค่อยากก็บ่ได้กิ๋น มีสตางค์ใจ๊ก็บ่หื้อ บางทีกูต๋ายแล้วมาไห้หอนพวกกูตี๋นตั้ง ว่านะ เออ อันนี้เปิ้นอู้เปรียบเทียบนะ ก็เหมือนกับโขดเนาะ ลูกเต้าใหญ่หน้าก้าบานปู้น ลองสังเกตผ่ออี่ป้ออี่แม่เฮาจ๋ำได้ก่อ ย้อนหลังไปเมื่อ 40-50 ปี๋เหมือนกั๋นอ้อ หรือว่า 30 กว่าปี๋เนี่ย บ่มีลู หรือมี มีตี้ฮิมวัดทรายมูลเมืองหั้นน่ะ สถานสงเคราะห์คนชรา เปิ้นตั้งแต่ก่อนน่ะ เพราะสถานสงเคราะห์คนชรา คือคนตุ๊กข์คนยากแต๊ๆ ลูก ตี้บ่มีใผผ่อใผกอยปู้นลูก เปิ้นเจิ่งจะเอาไปฝากไว้หั้น ตางราชก๋านเปิ้นจะดูแล บ่าเดี่ยวนี้อย่างดอกเห็ดนี่ จ๊อกใดมุมใดก็มี แต่เปิ้นเปลี่ยนจื้อ เปลี่ยนจื้อ เปิ้นฮ้องว่าศูนย์ดูแลผู้สูงวัยเนี่ย ศูนย์ดูแลผู้สูงอายุ หมู่นี้ บ่ใจ้ศูนย์สงเคราะห์คนชราละ มันก็เหมือนอย่างตี้ตุ๊ลุงได้เอามาเตศน์หื้อฟังก่อนนะกะ อาตวากับวันซืนน่ะ ลองฮ้องคนเฒ่าคนแก่เจิญขึ้นมาตังโบนนี่เน่อนะ ก็บ่ขึ้น เปิ้นก็เลยเปลี่ยนผู้สูงวัย ผู้สูงอายุ เหมือนเดียวกั๋น เอาไปฝากเปิ้นเลี้ยงเหีย เดือนไปส่องเหียเตื้อง เถิงแม้จะหื้อความ อันนั้นเปิ้นฮ้องสุขกาย แต่ความสุขใจ๋ของป้อแม่เนี่ย เถิงแม้นบ่ได้กิ๋นหยัง เขาได้หันหน้าลูก ลูกมาแอ่วมาเยี่ยมมาหา อู้จ๋าม่วนเพราะ เดี้ยก็มีกะ เปิ้นตึงบอกลองไปถามเต๊อะ โอ้ บ่ได้หวังหยังกับเขาตุ๊ลุง ขอเขาเลี้ยงตั๋วเขากุ้ม ก็เอาละ เฮานี่เหมือนเฮาก็จะเมืออะไรนี่ ก็คือจะต๋ายละ เฮายังดูแลเฮาได้อยู่ ขอเขาจ้วยตั๋วเก่าได้ อันนี้บ่อั้นอะ ลาบลายังมาแงมของเปิ้น เงินเดือนผู้สูงอายุของป้อแม่เดือน 700-800 เก็บจิเอาไว้ปกหัวสิ้น เออ กำแป๋งน้ำต๋าย้อย แม่ ขอยืมตังค์หน่อย จะเป๋นได้จกหื้อน่ะ นี่คือน้ำใจ๋ของพระพรหมป้อแม่ แต่ลองลูกกะ อีหล้า โอ้ ข้าอยากกิ๋นนั่นกิ๋นนี่ เฮ้ย มีสตางค์ อย่างเนี้ยบ่าเดี่ยวนี้ลองผ่อกั๋นน่ะ อีหล้า เห็ดถอบออกเลยเฮ้ย แม่มันใค่อยากน่ะ โอ้ บ่กิ๋นเต๊อะแม่ กิโล 900 ก่อน ลิตรเป๋น 300-400 เป๋นปันปู้น กิ๋นเต๊อะ กองต๋ายปบปะเต้า มีตี้ไหนไปเซาะมาแล้วไหน เซาะ เออ อีแม่ใค่อยากกิ๋นเห็ดถอบ บ่ได้กิ๋นสักกำ เพราะมีบ้านทามันก็ไปอยู่อะ มีตี้ไหนก็ไปอยู่ บ้านทา ฮู้เจียงดาว ตี้ไหนมันเหมาะเห็ดออกเนี่ย ไปเซาะมา ต้มอย่างดี ต๋ำน้ำพริกฮาอย่างดี ตุ๊ลุง ตานข้าวหื้อแม่นะ ตุ๊ลุงก็หวดอะกะ อันนี้ฝากไว้เน้อ กับลูกหลานตันเต้า เยาวชนคนดี ปี้น้องป้อออกแม่ออกศรัทธา ตี้มีป้อมีแม่ ตุ๊ลุงย้ำอยู่เสมอ ย้ำอยู่ตลอดเน้อ จะไปนึกกึ๊ดเป๋นอย่างอื่น ทรัพย์สินศฤงคารอันประเสริฐสุด ตี้ป้อตี้แม่ได้หื้อเฮาเจ้าข้าตังหลายมา นั่นก็คือ นึ่งสมอง สองตี๋น สองมือนี่ เป๋นสิ่งตี้ประเสริฐสุด อย่างตี้ในธรรมกล่าวตะเกียะ ฮู้ว่าลูกมาปฏิสนธิในต๊อง แม่เกยกิ๋นข้าวน้ำอาหารตี้ลำ เผ็ด เก็ม อย่างต่างๆ ตี้ชอบตี้มัก จดหมด แต่พอว่าฮู้ลูกเข้ามามีต๊องละ หยุด เผ็ด เก็ม หวาน มัน อันใดตี้มักก็เงียบงด กั๋วลูกจะเป๋นอันตราย กั๋วลูกจะเจ็บ จะแสบ จะไหม้ ป้อก็เหมือนกั๋น โอ้ เฮาจะมีลูกแล้วลูก พยานฮักเฮาจะมีแล้วลูก ไปเซาะก๋านเซาะงาน ทำก๋านทำงานไป เก็บหอมรอมริบไว้ เผื่อวันหน้าจะได้ใจ๊ในครอบครัว ปาก แต่ก่อนเนี่ยอย่างก็หลังสู้ฟ้า หน้าสู้ดิน หน้าแห้มแก้มไหม้ เซาะหาเงินทองมา เอามาเลี้ยงลูกเลี้ยงเต้านะ เพราะนั้นเฮาเจ้าข้าตังหลาย อย่างหันข่าว หันข่าวบ่าเดี่ยวเนี่ย โอ้ สลดหดหู่จิตใจ๋ ไปหาคนนั้นก็บ่ได้ ไปหาคนนี้ก็บ่เอา มันเป๋นจาใดปะล้ำปะเหลือ ดูแลป้อแม่หื้อดีเน้อ ยามเมื่อต้านยังมีชีวิตอยู่ บางเตื้อคนเฒ่าเนาะ เปิ้นฮ้อง ภาษาหมอฮ้องอัลไซเมอร์ จะหลงๆ ลืมๆ อย่า เวลาเปิ้นถาม เปิ้นอู้ก็พยายามหื้อก๋ำลังใจ๋ ปลอบประโลมไปเนี่ย เป๋นยาปากใหญ่กำแล้วอะ อันนี้เปิ้นถามหยังหน้อยก็จ่ม โอ้ ถามหยังบ่ล้ำเหลือ ถามซ้ำๆ ซากๆ คนเฒ่ารำคาญ นะ จ่ม สุมาเต๊อะ จะซักผ้าขี้ จะบีผ้าเยียบแล้วก็จ่ม ฝากไว้เน้อ จะไปจ่มไปเดือด บุญนั่นเนี่ย พระพรหมนะ เฮาได้ปู๋จาพระพรหมนะ พรหมในบ้านในจองหั้นน่ะ ลูกเต้าคนใดดูแลเอาใจ๋ใส่ดี ก็เป๋นบุญเป๋นกุศล ใผบ่ดูแลก็ผ่อไป อนาคตก๋าลภายหน้าก็จะบ่ป๊นเรื่องกรรม กรรม ใผตี้มาวัดแต่ตุ๊ลุงอู้จ๋าก็บอกเนี่ย เฮาดูแลป้อแม่เฮา ลูกเต้ามันหันมันก็ดูแลเฮาตอบ ถ้าหากเฮาบ่ดูแลป้อแม่ ลูกเต้ามันก็บ่หัน มันก็บ่ได้ตอบ เพราะนั้นฝากไว้กับสาธุชนญาติโยมในวันนี้เน้อ ได้เอาธรรมเตสนาตี้ต้านเจ้าจ๋ารย์เสน่ห์กาหลง ขอสุมาแหมกำ จื้อเสียงเรียงนามแต๊ๆ บ่ได้จ๋ำ ลืมไป อ่านผ่านๆ แล้วบ่ได้จ๋ำ วันนี้เปิ้นได้เขียน ตุ๊เจ้าก็เอามาเตสน์หื้อฟังเน้อ จะม่วนบ่ม่วน จะได้หมดเตื้อก็มัน เปิ้นฮ้องหยังก็ มันบ่ถูก มันบ่ลงคอก มันบ่ลงคอกมันพ่อง ก็เป๋นหยัง ก็จับใจ๋ความได้อยู่เนาะ ก็ฝากฝังเป๋นข้อคิดกับทุกท่านเน้อ ต๊ายรายก๋านในวันนี้ เข้าสู่โหมดต๊ายรายก๋าน ก่อนตี้จะปบจะปะ นี่ก็ขอนำข่าวสารแจ้งญาติโยมแหมกำเนาะ วันนี้ปี้น้องญาติโยม FC ตางคลื่น 96 ก็ดี 104 ก็ต๋าม หรือคลื่นใดๆ เน้อ โดยเฉพาะหลักๆ ก็คลื่น 96 วันนี้ วันตี้ 15 ต๋ามตี้ตางป้อครูวัลลภเปิ้นได้แจ้งไว้ ก็จะได้ร่วมกั๋นไปเป๋นเจ้าภาพในก๋านฟังเตสน์และสวดพระอภิธรรม ในงานบำเพ็ญกุศลศพของต้านพระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจตรินทร์เน้อ ก็เอิ้นประชาสัมพันธ์หื้อกับทุกท่านตวย แต่ว่านี้มีแม่เรือนมูล ปิยะจันทร์ ถ้าจ๋ำบ่ผิดแม่นนะเนาะ ได้โอนปัจจัยฝากทำบุญผ่านตางตุ๊ลุงมา 300 ก็ขอบคุณอนุโมทนาบุญตวยเน้อ แล้วก็ในวันตี้ 19 วันพระหน้านี้ วันอัฐมีบูชาเน้อ คณะสงฆ์อำเภอเมือง อำเภอกัลยาณิวัฒนา อำเภอสะเมิง ก็จะได้ร่วมกั๋นประกอบพิธี วางศิลาฤกษ์ในก๋านก่อสร้างสถานตี้ประสูติ ณ พุทธมณฑลบ้านโทกเสือดอยหล่อ ก็เจิญจวนไปฮ่วมกั๋นเน่อ เวลาแมลงประมาณบ่าย 3 โมง 4 โมง มีก๋านทำบุญตอดผ้าป่าตวย แล้วก็ยังทราบข่าวคณะสงฆ์แหมหลายอำเภอ ว่าจะเป๋นตังป๊าว ตังอะหยังเนี่ย เปิ้นก็จะเริ่มประกอบพิธี หลายๆ อำเภอตี้เปิ้นได้รับผิดชอบนะ ก็เจิญจวนทุกท่านไปร่วมในก๋านก่อสร้างตวย แล้วก็วันนี้อนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาเน่อ แต่ว่ามีโยมแม่สุพรรณี เมืองมา คุณโยมทันชนก เมืองมา นี่ก็ร่วมเป๋นเจ้าภาพสังฆตาน ชุดน้อยนึ่งชุด 500 บาท แล้วก็มีป้อแก้ว แม่ปั๋น แดงตา ศรัทธาวัดวังสิงห์คำ ก็ร่วมเป๋นเจ้าภาพสังฆตานชุดน้อยนึ่งชุด ได้โอน ได้นำปัจจัยมอบถวาย ของผู้ใดตกหล่นเน่อ เหมือนยังมีของใผนะ แจ้งมาแล้ว ตุ๊ลุงบ่ได้จด เผื่อมานั่งกึ๊ดก็ลืมไปอะ ถ้ากึ๊ดใจ๋ได้ ใค่ใจ๋ตัน ก็เมตต๋าแจ้งตุ๊ลุงกั๋นเน่อ งานวัดวังสิงห์คำก็จะมีในวันตี้ 23 24 25 เน่อ ประเพณีสรงน้ำพระธาตุ ประเพณีใส่ขันดอกร้อยแปด ก็เจิญจวนได้มาร่วมกั๋น ว่างวันไหนก็มาได้ แล้วก็จะได้ถวายตานต้นเงิน ต้นปัจจัย สมทบสร้างกุฏิสงฆ์โฮงหลวง โดยเฉพาะโฮง ต๋อนนี้ก็ศาลาเทคาน แต่ว่าก็เหล็กเข้า จะขึ้นโครงหลังคา ก็ทีแรกจะมุงกระเบื้องเคลือบตี้มีอยู่ ก็พอดีว่ามันใจ๊ได้เมินเนาะ อู้ตึงคณะกรรมการปรึกษาผู้เฒ่าผู้แก่ศรัทธาก็ว่า โอ้ ไหนๆ ก็ไหนๆ แล้วตุ๊เจ้า เอาใหม่ไปเลย อันตี้มันมีหั้นมันก็ มันจะกั๋วมันหมดอายุ มันเป๋นกระเบื้องเคลือบใบโพธิ์นะ ถ้าเอาขึ้นไปมุงเกิดมันแตกมันหยังมามันสูง เสียน้อยเสียยากเสียมากเสียง่าย ก็เลยตัดสินใจ๋มุงอะหยัง ซีแพคอีกอะ เปิ้นเอามาเสนอขายตะวา ก็ตกแผ่นละ 80 บาท กระเบื้องแผ่นนึ่งนะ 80 บาท แล้วก็จะใจ๊ทั้งหมดทั้งมวลอยู่ประมาณ 4,500 แผ่น บวกลบคูณหารเข้าไปคนเดียวเน่อ จะใจ๊เงินกี่แสนนะ แผ่นละ 80 บาท คูณด้วย 4,500 เป๋นเงินเต้าใดบ่ฮู้ เพราะนั้นก็เลยลวดบอกข่าวงานสรงน้ำพระธาตุเนี่ย ญาติธรรม ญาติโยมศรัทธาต้นเงินก็คงจะเอามาแป๋เป๋นกระเบื้องเนี่ยเน่อ ใผจะเป๋นเจ้าภาพร่วมกระเบื้องมุงห่ม มุงเงา มุงบนหลังคากุฏิสงฆ์โฮงหลวงร่วมกับตางวัดวังสิงห์คำ ก็สามารถติดต่อแจ้งความจ๋ำนงได้เน่อ แผ่นละ 80 บาท จะเอาเต้าอายุกา จะเอาแผ่นสองแผ่นกาก็ได้ สุดแล้วแต่จิตเจตนาเน่อ ฝากไว้กับทุกท่านตวย กระเบื้องมุงหลังคากุฏิสงฆ์ของวัดวังสิงห์คำ เหลือเวลาต๊ายรายก๋านแถมประมาณ 2 นาที ใผจะอู้จะเอ่ยกับตุ๊ลุง ก็เจริญปอนเน่อ ตางหน้าเฟซแถมสักบึดเน่อ จะไปตอบ เพราะว่าต๋อนนี้ใจ๊ไลฟ์สดตวย กั๋วมันหลุดไป ใผจะอู้จะจ๋าก็เข้ามา 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด ใค่อู้ใค่เอ่ยใค่จ๋ากับตุ๊ลุง เข้ามาได้เน่อ มีอะหยังจะชี้แนะชี้นำในรายก๋านก็โทรเข้ามาได้ 081 783 6540 มีไหมเอ่ย จากตางใดพ่อง ถ้ามีก็เข้ามาเน่อ มีต้านเจ้าหลายรูปหลายองค์เน่อ ก่ำลังติดต๋ามฮับชมฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวก็เข้าไปคอมเมนต์ผ่อเนาะ โยมปี้อัญชลี คำกิติ โยมอำพร กันทมี ต้านเจ้ามหาพรหม วิมลวัฒน์ ก่ำลังฮับชมอยู่ ใผจะอู้ตวยตุ๊ลุงมีก่อ ถ้าบ่มีจะได้ล่ำได้ลากั๋นเน่อ เวลาก็จะล่วงเลยของเปิ้น คืนนี้อย่าลืมนะ เอฟซี โดยเฉพาะคลื่น 96 ไปร่วมกั๋นเน่อ ตี้วัดเจ็ดริน เงียบปิ้ง มีสักคน ก็คงจะปบปะกั๋นไว้เนาะ เวลาหมดลงแล้ว คงขออนุญาตนำรายการจากญาติโยมไปก่อน กราบขอบพระคุณเน่อ ครูบาอาจ๋ารย์ทุกรูป สามเณรทุกองค์ ป้อออกแม่ออกศรัทธาทุกๆ ท่าน ตี้เป๋นก๋ำลังใจ๋ ติดต๋ามฮับฟัง ฮับชม ตลอดจ๋นตางสถานีวิทยุ ตึงสองสามคลื่นเฮา แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ทุกๆ ท่านตวย กราบขอบพระคุณต้านเจ้าตุ๊ปี้เสน่ห์กาหลงแหมครั้งนึ่ง ตี้ได้เมตต๋าแต่งแต้มลิขิตพระธรรมเตสนาปื๊นเมือง แล้วก็ได้ขออนุญาตนำมาเตสน์หื้อญาติโยมศรัทธาฟังในวันนี้ ขอบคุณทุกท่านตี้ร่วมบุญกุศลตวยกั๋นเน่อ วันนี้ขอนำรายการจากไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธาญาติโยมสาธุชนทุกท่าน ต้านตังหลายเดินต้าเดินตางไปไหนก็ขอแคล้วคลาดปลอดภัยเน่อ ดำเนินกิจธุรกิจภารกิจใดๆ ก็ขอสำริดสำเร็จผล ขอเจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาลนาน ขอเจริญปอน